بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد خاتم الأنبياء والمرسلين وعلى آله وصحبه أجمعين. މިނިސްޓަރ އޮފް ޑިފެންސް ކާނަލް ރިޓަޔާޑް މުޙައްމަދު ނާޒިމްގެ ދެކަނބަލުން، ޗީފް އޮފް ޑިފެންސް ފޯސް، ޑެޕިއުޓީ ޗީފް އޮފް ޑިފެންސް ފޯސް، ޢިއްޒަތްތެރި ވަޒީރުން، ދައުލަތަށް ގިނަ ދުވަހު ޚިދްމަތް ކުރެއްވި ޢިއްޒަތްތެރިން، ސިފައިންގެ އޮފިސަރުން، އެންމެހާ ދިވެހި ސިފައިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، 122 ވަނަ ސިފައިންގެ ދުވަހުގެ ރަސްމިއްޔާތު ފާހަގަކުރަމުންދާއިރު، އަޅުގަނޑުގެ އެންމެ އިސް އުފަލެއްކަމުގަ ދެކެނީ، އަދި އެންމެ އިސް ވާޖިބެއްކަމުގަ ދެކެނީ، މި މުއައްސަސާއަށް ކުރިއެރުން ގެނެސްދެއްވުމަށް މަސައްކަތްކޮށްދެއްވާ ހުރިހާ ސިފައިންނަށް، ވަކި ރޭންކެއް ނެތި މަސައްކަތްކޮށްދެއްވާ ހުރިހާ ސިފައިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ މަރުޙަބާ ދަންނަވާ ތަހްނިޔާ ދެންނެވުން. 122 އަހަރު މުއައްސަސާއަކަށް ފުރިގެން ދާއިރު، ވަރަށް ގިނަ ޢިއްޒަތްތެރިންތަކެއް މި މުއައްސަސާގަ ޚިދްމަތް ކުރައްވާފަ ވާނެ ކަމާ ދޭތެރޭގަ އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އާދެ، އެކި ފެންވަރުގަ މަސައްކަތް ކުރައްވާ، އެކި ފެންވަރުގަ ޚިދްމަތް އަދާކުރައްވާފައިވާ އެންމެހާ ސިފައިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު މި ދަންނަވަނީ، ސިފައިންގެ ޢާއިލާތައް ހިމެނޭ ގޮތުގެ މަތިން. އަޅުގަނޑުމެންގެ ޤައުމާ، އަޅުގަނޑުމެންގެ ދީނާ، އަޅުގަނޑުމެން ޤަބޫލުކުރާ އުޞޫލުތައް ދިފާޢު ކުރުމަށްޓަކާ، ޒުވާން ކުދިންތަކެއް މަންމައިންނާ ބައްޕައިންނާ އަޅުގަނޑުމެންގެ މި މަތިވެރި ފަޚުރުވެރި ވަރުގަދަ ޚިދްމަތަށް ދޫކުރެއްވީތީ، އެ މަންމައިންނާ ބައްޕައިންނަށް އާދެ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ހިމެނޭ އެންމެހާ ބޭފުޅުންނަށް އިޚްލާޞްތެރިކަމާއެކީ ދުވަހުގެ ތަހްނިޔާ ދަންނަވަން. އާދެ، ޝައްކެއް ވެސް ނެތް ގޮތުގަ 122 ވަނަ ސިފައިންގެ ދުވަސް ފާހަގަވެގެން ދާއިރު، އަޅުގަނޑުމެންނަށް ދެންމެ ރިޕޯޓްތަކުން ފެނިގެން ދިޔަ ގޮތަށް، އިވިގެން ދިޔަ ގޮތަށް، މިދިޔަ އަހަރަކީ ވެސް ސިފައިންގެ ޚިދްމަތުގަ އަގުހުރި ޚިދްމަތްތަކެއް ކުރެއްވި ބޭފުޅުންތަކެއްގެ ޚިދްމަތުގެ އަގު މިރޭ ފަހުން ވަޒަން ކުރެވިގެން ދާނެ ޙަފްލާއެއް. އާދެ، އެ ބޭފުޅުންނަށް އިސްވެ ދުވަހުގެ ތަހްނިޔާ އަޅުގަނޑު މި ދަންނަވަނީ އެ ބޭފުޅުންގެ ޚިދްމަތުގެ އަގު ވަޒަން ކުރުމުގެ ގޮތުން. ޝައްކެއް ވެސް ނެތް ގޮތުގަ އަޅުގަނޑުމެންގެ އަސްކަރިއްޔާ މި ތައްޔާރުވަނީ ދިވެހިރާއްޖެއަށް ﷲ ރަޙްމަތާއެކީ ބޭރު ކަރަކަރާގެ ދިމާވާ ކަހަލަ ބޮޑެތި މައްސަލަތައް ދިމާ ނުވި ނަމަވެސް، އެފަދަ ކޮންމެ ހިނދުކޮޅެއް ދިވެހިރާއްޖެ މެދުވެރި ވެއްޖެނަމަ، ސާބިތުކަމާއެކީ ސިފައިންނަށް ލިބިފަހުރި ތަމްރީނާ ހުނަރުގެ ބޭނުންކޮށްގެން ދިވެހި ޤައުމާ، ދިވެހި ސިފަތަކާ އަދި އަޅުގަނޑުމެންގެ ދައުލަތް ދިފާޢުކުރުމަށް ތައްޔާރުވެގެން. އާދެ، ސިފައިންނަށް ލިއްބައިދޭ ތަމްރީނަކީ މިދެންނެވި ގޮތަށް ހަމައެކަނި ހަށިގަނޑާ ހަތިޔާރުގެ ތަމްރީނެއް ނޫން. ސިފައިންނަށް ލިބިދޭ ތަމްރީނަކީ ސިކުނޑީގެ ތަމްރީނު، ސިކުނޑީގެ ތަރުބިޔަތު، އަޚްލާޤުގެ މަތިވެރި ތަރުބިޔަތު. ސިފައިންނަކީ ކޮންޓްރެކްޓެއްގެ ދަށުން މަސައްކަތް ކުރާ ބައެއް. އަޅުގަނޑުމެން ކޮންމެ ރައްޔިތަކީ ވެސް ދައުލަތާ ދޭތެރޭގަ ނޫނިއްޔާ އެމީހަކު ޚިދްމަތް ކުރާ ގައުމާ ދޭތެރޭގަ ކޮންޓްރެކްޓެއް އޮވެގެން މަސައްކަތް ކުރާ މީހެއް. ޚާއްޞަކޮށް ގައުމީ ޚިދްމަތުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް މި ކޮންޓްރެކްޓުގެ މަތިވެރިކަން ވަޒަން ކުރެއްވޭނެ. ސަރުކާރު ވަޒީފާއެއް އަދާކުރައްވާ ބޭފުޅެއް ކަމަށް ވަންޏާ، ސަރުކާރުގެ ވަޒީފާގެ ޚިދްމަތުގެ ކޮންޓްރެކްޓެއްގަ ސޮއި ކުރާނެ. ސިފައިންނަކީ މިދެންނެވި ކޮންޓްރެކްޓުގަ ވަރުގަދަ އަހުދެއް، ވަރުގަދަ ހުވައެއް ކުރައްވައިގެން ދީނާ ޤައުމާ ދިވެހި ދައުލަތް ހިމާޔަތް ކުރެއްވުމަށް ތިއްބެވި ބޭފުޅުންކޮޅެއް. އާދެ، މިއީ ސިފައިންގެ ކޮންޓްރެކްޓަކީ. ދުނިޔޭގެ އެހެން ތަންތަނުގަ ސިފައިންގެ ކޮންޓްރެކްޓުގަ ނުލިބޭ ކަމަކީ، އަދި ދިވެހި ސިފައިންނަށް ވެސް ނުލިބޭ ކަމަކީ، މުޖްތަމަޢުގަ މިދެންނެވި ގޮތަށް ކޮންޓްރެކްޓްތަކުގަ ހިމެނިގެންދާ އެހެން ފަރާތްތަކަށް ލިބޭ ހަމަޖެހުމާ އުފަލާ އަރާމު އެއީ އެއްވެސް ޤައުމެއްގެ ސިފައިންނަށް ލިބޭ ކަމެއް ނޫން. އެއްވެސް ދައުލަތެއްގެ އަސްކަރިއްޔާއަށް ލިބޭ ކަމެއް ނޫން. އަސްކަރިއްޔާއަކީ ވަރުގަދަ ކަންކަމަށް ކުރިމަތިލާން ވަރަށް ހާޑް ޓްރޭނިން ހަދައިގެން ތިބޭ ބައެއް. އަސްކަރިއްޔާއަކީ ވަރަށް ދަތި ހާލުގަ މަސައްކަތް ކުރަން ޖެހިއްޖެ ހާލަތެއްގަ ވެސް ޤައުމާ ރައްޔިތުންގެ ދިފާޢުގަ މަސައްކަތް ކުރަން ތައްޔާރުކޮށްފަ އޮންނަ ފޯސްއެއް. އަސްކަރިއްޔާއަކީ މިދެންނެވި ކަހަލަ ލަގްޒަރީ ނޫނިއްޔާ ކަމްފަޓް އިޙްސާސް ކުރާ ބައެއް ނޫން. އެހެންނަމަވެސް އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންގެ އަސްކަރިއްޔާއަށް އެކަންކަމުން މަޙްރޫމްވާން އަޅުގަނޑު އެދޭ ވާހަކައެއް ވެސް ނޫން. ސިފައިންގެ ތަމްރީނަކީ މިދެންނެވި ގޮތަށް، ސިކުނޑީގެ ތަމްރީނަކީ މިދެންނެވި ގޮތަށް، އެމީހުންގެ ކޮންޓްރެކްޓަކީ މިދެންނެވި ކަހަލަ މަދަނީ އެހެން މީހުންގެ ކޮންޓްރެކްޓާ ޚިލާފް ކޮންޓްރެކްޓެއް ކަމުގެ ވާހަކަ ދަންނަވާލަން. ސިފައިންނަކީ ވަރަށް ވަރުގަދަ، އާދެ، އަސްކަރިއްޔާއަކީ ވަރަށް ވަރުގަދަ ދެ ތަކްލީފެއް، ދެ ޒިންމާއެއް އުފުލާ މުއައްސަސާއެއް. އެއް ތަކްލީފަކީ، އެއް ޒިންމާއަކީ ނުރައްކާތެރި ހާދިސާއެއް ދިމާވެއްޖެ ކަމަށް ވަންޏާ، ޤައުމާ ދީނާ ރައްޔިތުން ދިފާޢު ކުރުމަށްޓަކާ ހަތިޔާރުގެ ބޭނުން ހިފަން ޖެހޭ ޒިންމާ. ހަތިޔާރުގެ ބޭނުން ހިފުމަކީ ނުރައްކާތެރިކަން ކުރިމަތިވެދާނެ ކަމެއް ކަމުގަ ތިބޭފުޅުން ޤަބޫލު ކުރައްވާނެ. އެހެން މީހުންގެ ފުރާނަ އާއިލާއަށް ޒިންމާ އުފުލަން ޖެހޭ ހާލަތަށް ސިފައިން އަންނަނީ މަދަކުންނެއް ނޫން. ދިވެހި ދައުލަތަށް މިކަހަލަ ކަންކަން މެދުވެރި ނުވި ނަމަވެސް، 88 ނޮވެމްބަރަކީ މާ ދުރު މާޒީއެއްގަ ވާ ތާރީޚެއް ނޫން. ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ އަސްކަރިއްޔާއިން އޮންނަ އެންމެ ވަރުގަދަ ޒިންމާއަކީ، އެންމެ ބޮޑު ތަކްލީފަކީ، މި ދެންނެވި ޒިންމާއަކީ އަބަދުވެސް އެމީހުންގެ ކޮނޑުގަ އެޅިފައި ޒިންމާއެއްކަން އަބަދުވެސް ހަނދާނުގަ ބެހެއްޓުން. ދެވަނަ ޒިންމާއަކީ، ސިފައިންނަކީ އެމީހުންގެ ފުރާނަ ދީނާ ޤައުމަށްޓަކާ އަދި އެހެން މީހުން ހިމާޔަތްކުރުމަށްޓަކާ ދޫކޮށްލަން ޖެހޭ ބައެއްކަމުގެ ވަރުގަދަ ތަކްލީފް، ވަރުގަދަ ޒިންމާ. އެހެންވީމަ މިކަންކަމަށް ތަމްރީންވެގެން މިދަނީ ހަމައެކަނި ހަށިގަނޑުގެ ތަރުބިޔަތަކުންނެއް ނޫން. މިކަންކަމަށް ތަމްރީން ވަމުން މިދަނީ ހަމައެކަނި ހަތިޔާރު ބޭނުން ކުރަން ހިފުމު، ބޭނުން ކުރަން ކުޅަދާނަވުމަކުން ވެސް ނޫން. އަދި އެހެން ކަހަލަ ހުނަރުތައް ހުރުމުގެ ކުޅަދާނަކަމަކުން ވެސް ނޫން. މިކަންކަން ކުރުމަށް އެންމެ މުހިންމީ އެމީހެއްގެ ސިކުނޑިއާ އެމީހެއްގެ ނަފްސުގެ ތަރުބިޔަތު. އާދެ، މި ދާއިރާއާ ބެހޭގޮތުން ފާހަގަ ކުރެވޭ އިސް ބޭފުޅެއްގެ ވާހަކައިގަ މިއޮންނަނީ އެއީ ސަލާމަތީ ބާރުތަކާ ބެހޭގޮތުން. ސަލާމަތީ ބާރެއްގަ ހިމެނޭ ޚިދްމަތްތެރިންގެ ޚިދްމަތުގެ އަގު ވަޒަން ކުރާނީކީ އާންމު ހާލަތުގަ އެމީހަކު އަމަލު ކުރާ ގޮތަކުން ނޫނޭ. ސަލާމަތީ ބާރުތަކުގަ ހިމެނޭ މީހެއްގެ ޚިދްމަތުގެ އަގު ވަޒަން ކުރާނީ އަދި އެމީހަކަށް ލިބިފަހުރި ތަމްރީނެއްގެ ސުޕީރިއޯރިޓީ ނޫނިޔާ ފުރިހަމަކަން ވަޒަން ކުރާނީ ނުރައްކާތެރި ހާލަތަކަށް އެމީހަކު ކުރިމަތިލާން ޖެހޭ ހިނދަކު އެމީހަކު މުއާމަލާތު ކުރާ ގޮތަކުންނޭ. އާދެ، ހަތިޔާރު ބޭނުން ކުރަން ޖެހޭ ހާލަތެއް މެދުވެރިވެއްޖެ ނަމަ، ސިފައިންގެ ތަމްރީނާ، ސިފައިންގެ ތަރުބިޔަތާ، ސިފައިންގެ ސިކުނޑި ތަރައްގީ ކުރުމަށް ކުރެވިފަހުރި ހާލަތު އަޅުގަނޑުމެންނަށް އަގު ވަޒަން ކުރެވޭ ގޮތެއްގަ ފާހަގަވެގެން ދާނެ. އާންމު ހާލަތެއްގަ ދައުލަތް އޮންނައިރު، ސިފައިންގެ ޝަރަފްވެރި މަގާމްތަކުގަ ތިއްބަވާ ބޭފުޅުންނަކީ، އަދި އެބޭފުޅުންގެ ޚިދްމަތުގެ އަގު ވަޒަން ކުރާކަށް ދިވެހި ރައްޔިތުންނަކަށް ނޭނގޭނެ. ދިވެހި ރައްޔިތުންގެ އިޙްތިރާމާ ލޯތްބާ ސިފައިން ވަނީ އަދު ހޯއްދަވާފަ. 122 އަހަރު ފުރިގެންދާއިރު، ސިފައިން ދިވެހި ރައްޔިތުންގެ ލޯތްބާ އިޙްތިރާމް ހޯއްދަވާފަ ވަނީ، ދެންމެގެ ވީޑިއޯ ޕްރެޒެންޓޭޝަން ފެނިގެން ދިޔަ ގޮތަށް ހަމައެކަނި ދައުލަތް ދިފާޢު ކުރުމަކު ނޫން. މަދަނީ އެތައް ކަންކަމެއްގަ ދިވެހިންގެ އެތަކެއް ހާލަތްތަކެއްގަ ސިފައިން ވަނީ ދިވެހިންގެ އެހީތެރިކަމަށް، މަދަދުވެރިކަމަށް ވަޑައިގެން ދެއްވާފަ. އަލިފާނުގެ ހާދިސާތައް، ފެންބޮޑުވުމުގެ ހާދިސާތައް، ދޯނިފަހަރު ކަނޑުމަތީގަ ގެއްލިގެންދިޔަ ހާދިސާތައް، މީހުންގެ ފުރާނަޔަށް ގެއްލުންވާ ހާދިސާތައް، މިހެން ގޮސް އަގު ވަޒަން ކުރަން ނޭނގޭ ކިތަންމެ ކިތަންމެ ކަންކަމެއްގަ ސިފައިންނަކީ އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންގެ އާދެ، މަދަނީ ދައުލަތެއްގެ އެންމެ ގާތް އެކުވެރިޔާ. އަދި ހަމަ އެއާއެކީ ރާއްޖެއަށް ދިމާވާ ނޫނީ ބޭރު ދައުލަތަކަށް ވެސް ދިމާވާ އެންމެ މުހިއްމު، އެންމެ ބޮޑެތި ކަންތައްތަކުގަ އެންމެ ފުރަތަމަ ސަފުގަ އިސްވެ ނުކުމެ މަސައްކަތް ކުރަން ޖެހޭ ބަޔަކީ އެތަނެއްގަ އޮންނަ ލަޝްކަރު، އަސްކަރިއްޔާ. އެމަ ސަލާމަތީ ބާރުގެ ޚިދްމަތްތަކަކީ އެއްވެސް ދިވެހި ރައްޔިތެއް އެ ޚިދްމަތާ ދޭތެރޭގަ ޝައްކު އުފައްދާނެ ޚިދްމަތެއް ނޫން. އެހެންނަމަވެސް، ދުނިޔޭގެ ހުރިހާ ތަނެއްގަވެސް ގަބޫލުކުރާ އުސޫލު ދިވެހިރާއްޖޭގަ ގަބޫލު ކުރުމަށް އަޅުގަނޑު ސިފައިންނަށް އިލްތިމާސް ކުރަން. ތިބޭފުޅުންނަށް ދައުލަތުގެ ފަރާތުން، ތިބޭފުޅުންނަށް ދިވެހި ރައްޔިތުންގެ ފަރާތުން މި އޮންނަ އިތުބާރަކީ އެއްވެސް ގޮތެއްގަ ގެރެންޓީޑް އެއްޗެއް ކަމަށް ދެކެވަޑައި ނުގަންނަވާށި. މިއީ ވަރަށް ނާޒުކު އިތުބާރެއް. މިއީ ވަރަށް ނާޒުކު ކޮންޓްރެކްޓެއް. ހަމަ އެންމެ ހާދިސާއަކުން އަމަލު ކުރެއްވޭ ގޮތުން ސިފައިންނާ ދޭތެރޭގަ އޮންނަ އިތުބާރު ހަމަ މުޅިން މުޖުތަމަޢު ތެރޭގަ ނެތި ހިނގައިދާނެ. އަޅުގަނޑުމެން ހިތަށް ގެންނަމާތޯ، މާ ދުރު ނޫން މާޒީ. 2012 ވަނަ އަހަރަކީ މިކަހަލަ ވަރުގަދަ މިސާލެއް ސިފައިންގެ މުއައްސަސާއިން ފެނިގެން ދިޔަ ދުވަހެއް. ސިފައިންނަކީ ދީނާ ދައުލަތާ، ދައުލަތުގެ ގާނޫނުއަސާސީ ހިމާޔަތް ކުރަން އޮތް ބައެއް. ސިފައިންނަކީ ގާނޫނީ ޙުކޫމަތު އެމީހުންގެ މައްޗަށް ފުރިހަމައަށް ހިނގާ ބައެއް. ސިފައިންނަކީ ގާނޫނު ދަމަހައްޓަން ތިބި ބައެއް. ސިފައިންނަކީ ގާނޫނުގެ މަތީގަ ތިބި ބައެއް ނޫން. އަދި ގާނޫނު އެއްފަރާތް ކުރެވޭ ފަދަ ހާލަތެއްގަ ތިބި ބައެއް ވެސް ނޫން. އެހެންވީމަ ސިފައިންނަށް ދިމާވާ ކަންކަމުގަ ގާނޫނާ ސިފައިންގެ ޕްރޮފެޝަނަލް ކޮންޑަކްޓް، ޕްރޮފެޝަނަލިޒަމް ދެއްކެނީ ކިހާވަރަކަށްތޯ ދިވެހި ރައްޔިތުން ބަލާ. އަދި ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ އެ ގައުމުތަކުގެ ލަޝްކަރު އަމަލު ކުރާ ގޮތާ ދޭތެރޭގަ އެ ގައުމުތަކުގެ ރައްޔިތުން ތިބެނީ ފާރަވެރިކަމާއެކީ ބަލަން. އެހެންވީމަ މިދެންނެވި ބޮންޑަކީ ނޫނީ މިދެންނެވި އިތުބާރަކީ ވަރަށް ނާޒުކު އިތުބާރެއް. އެހެންވީމަ ސިފައިންނަށް ލިބޭ ތަމްރީނާއެކީ އަޅުގަނޑު އިލްތިމާސް ކުރަން ބޭނުންވަނީ، ތިބޭފުޅުންނަށް ތި ލިބިވަޑައިގަންނަވާ ކުޅަދާނަކަމަކީ ހަގީގަތުގަވެސް ސިކުނޑީގެ ކުޅަދާނަކަމާ އަދި ހުނަރުވެރިކަމުގެ އިތުރަށް، ހެވިކަމުގެ ހުނަރާ މިކަންކަމުގެ އިތުރަށް ހަމަ ހަގީގަތުގަވެސް ޑިސިޕްލިން ޕްރޮފެޝަނަލް ސިފަޔަކަށް ވުމަށް، ސިފައިންގެ މީހަކަށް ވުމުގެ ތަމްރީނެއް ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަ އެންމެ ވަރުގަދަ ތަމްރީނަކީ. އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ ޤުދުރަތީ ވަސީލަތްތައް މަދުކަމާ އަދި ސިފައިންނަށް ދެވޭ ތަމްރީނުގެ ފެންވަރު ފަހަރުގަ ބޭރުގެ އެންމެ ތަހުޒީބީ ތަންތަނުގަ ދެވޭ ތަމްރީނާ ތަފާތުވެގެން ހިނގައިދާނެ. އެހެންނަމަވެސް މި ފުރުޞަތުގަވެސް އަޅުގަނޑު ހަނދާނަށް ގެނެސް، އަޅުގަނޑު ޝުކުރު ދަންނަވާލަން ބޭނުންވޭ، އަޅުގަނޑުމެންގެ ދިވެހި ސިފައިންނަށް، އަޅުގަނޑުމެންގެ އަވަށްޓެރި ގައުމުތަކުގެ އަސްކަރިއްޔާތަކުންނާ އަދި އެއަށްވުރެން ދުރު ޤައުމުތަކުގެ އަސްކަރިއްޔާތަކުން ވެވަޑައިގެންދެއްވާ މަތިވެރި އެހީތެރިކަން. އަދި އެހީތެރިކަން ފާހަގަކޮށް، އެ ޤައުމުތަކުގެ ނަން ދަންނަވާ ނުލި ކަމުގަ ވީނަމަވެސް، ޖުމްލަކޮށް މި ހުރިހާ ޤައުމުތަކެއްގެ ސަރުކާރަށް އިޚްލާޞްތެރިކަމާއެކީ މިރޭވެސް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ބޭނުންވޭ، ދިވެހި ދައުލަތުން ބޭނުންވޭ، ސިފައިންނަކީ ޕްރޮފެޝަނަލް ބަޔަކަށް ހެދުން. ދިވެހި ދައުލަތުގެ ސަލާމަތްކަން އޮތީ ސިފައިންނަކީ ޕްރޮފެޝަނަލް ބަޔަކަށް ވެގެން. ސިފައިންގެ ތެރެއަކަށް ސިޔާސީ ފިކުރު އައިސްގެނެއް ނުވާނެ. ސިފައިންނަކީ ޤާނޫނު ދަމަހައްޓަން ތިބި ބައެއް. ސިފައިންނަކީ ޤާނޫނު އަސާސީން އުފައްދާފައި މުއައްސަސާއެއް. އަދި އެހެން ބައެއް މަދަނީ މުއައްސަސާތަކަށްވުރެން މަތިވެރި އިތުބާރެއް ސިފައިންގެ މައްޗަށް ދިވެހި ރައްޔިތުން ކުރޭ. ސިފައިންނަކީ 88 ނޮވެމްބަރު ކަހަލަ ބޮޑެތި ޢުދުވާނީ ހަމަލާތައް ދިމާވީމަ އަޅުގަނޑުމެން އެބަޔަކަށްޓަކާ ފަޚުރުވެރިވާ ސިފައިން. މިރޭގެ މި އުފާވެރި ޙަފްލާގަ އަޅުގަނޑުމެން ޝުކުރު ޙައްޤުވާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަމުން ދާއިރު، އަދި ފަޚުރުވެރި ވަނަތައް ޙާޞިލް ކުރައްވާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަމުން ދާއިރު، އަޅުގަނޑުމެންގެ ހަނދާނަށް ގެންނަން ޖެހެނީ ޙަޤީޤަތުގަ އެންމެ ފަޚުރުވެރި މީހުންނަކީ މިރޭ ޔުނިފޯމުގަ ތިއްބެވި ބޭފުޅުންނެއް ނޫން. ޔުނިފޯމުގަ ތިއްބަވައިގެން މިރޭގެ މި ޖަލްސާއަށް، މިރޭގެ މި އުފާވެރި އިޙްތިފާލަށް ވަޑައި ނުގެންނެވި، ތިބޭފުޅުންގެ މުއައްސަސާ ދިފާޢު ކުރެއްވުމުގަ، ދިވެހި ދައުލަތް ދިފާޢު ކުރެއްވުމުގަ، ދިވެހިރާއްޖޭގެ މިއޮތް އިސްލާމް ދީން ދިފާޢު ކުރެއްވުމުގަ ނަފްސާ ފުރާނަ ދޫކޮށްލި ސިފައިންނަކީ މިރޭގެ އެންމެ ޝަރަފްވެރި. އެހެންވީމަ، ޝަހީދު ކޯޕްރަލް ޙުސެން އާދަމްގެ ޒިކުރާ މިރޭވެސް އާކުރަން ޖެހެނީ. ޙަޤީޤަތުގަ މި ޙަފްލާގެ ޝުކުރުވެރިންނަކީ، ނޫނީ މި ޙަފްލާގެ ފަޚުރުވެރިންނަކީ މިފަދަ ލަޝްކަރުގަ ތިއްބެވި ހިމެނިވަޑައިގެންނެވި ލާމަސީލު ބޭފުޅުން. އެބޭފުޅުންނަށް މާތް ﷲ ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރު ކުރައްވާށި. އަދި ދިވެހި ސިފައިން ޕްރޮފެޝަނަލް ސިފައިންގެ ބަޔަކަށް ވާއިރު، އިޚްލާޞްތެރި ޚިދުމަތް ނޫނީ އިޚްލާޞްތެރި ކަމަކީ އަޅުގަނޑަށް އެނގިފައި ގޮތުން ވެއްޖާ މި އަހަރުގެ ޝިޢާރު. ސިފައިންނަކީ ޝައްކެއް ވެސް ނެތް ގޮތުގަ ޕްރޮފެޝަނަލް ތަފާތު އެތަކެއް އެތިކްސް ގެންގުޅޭ ބައެއް، އެތަކެއް އޮނަ ކޯޑުތަކެއް ގެންގުޅޭ ބައެއް. އެހެންނަމަވެސް، ހުރިހާ ލަޝްކަރެއްގެ ވެސް، އަސްކަރިއްޔާ އޮންނަ ހުރިހާ ތަނެއްގެ ވެސް ޤަބޫލުކުރަން ޖެހޭނެކީ ސިފައިންނަކީ ޑިއުޓީ ބައުންޑް ބައެއް. ސިފައިންނަކީ ރޭންކުގެ ތަފާތެއް ނެތި، ސީނިއޯރިޓީއެއް ނެތި، އެމީހަކާ ހަވާލުކުރެވޭ ޑިއުޓީއެއް އަދާކުރުމުގަ ފަސްޖެހުމެއް ނެތި ސާބިތުކަން ދައްކަން ޖެހޭ ސިފައިންގެ މީހަކަށް ވާންޖެހޭ. އެއީ، ބްރިގޭޑިއަރުން ފެށިގެން އެންމެ އާދައިގެ ސިފައިންގެ މީހަކާ ދޭތެރޭގަ ކަން އޮތަސް މިކަން އޮތްގޮތް. ސިފައިންގެ ނަރވަސް ސިސްޓަމަކީ، ނޫނީ ސިފައިންގެ މާ ބަދަޔަކީ ޗޭން އޮފް ކޮމާންޑް. ޗޭން އޮފް ކޮމާންޑަށް ރެސްޕެކްޓް ކުރާއިރު، އޮނަ ކޯޑަކީ ސިފައިންގެ ތެރޭގެ އެންމެ މުހިއްމު އޮނަ ކޯޑު. ސިފައިން ދަސްކުރަންވީ ރަނގަޅު ކަންތައްތައް ކުރުމުން އިސް އޮފިސަރުން އެހެން މީހުންނަށް މިސާލު ދައްކަވަން. ކަމެއް ގޯސްކޮށް ހިނގައްޖެ ކަމަށް ވަންޏާ ޕްރޮފެޝަނަލް ސްޓޭންޑަޑްސް އެޕްލައި ކުރައްވަން އެބަ ޖެހޭ. ޑިސިޕްލިން ކުރައްވަން އެބަ ޖެހޭ. ހިތާމަވެރިކަމާއެކީ ވަޒީފާ ދޫކޮށްލަން ޖެހޭ މީހުންނާ ދޭތެރޭގަ އެ ފިޔަވަޅު އަޅަން ޖެހިއްޖެއްޔާ އެކަން ވެސް ކުރަން ޖެހޭ. ވަރަށް ޝަރަފްވެރި ބޭފުޅުންކޮޅެއްގެ ވަޒީފާ ވަނީ، މަޤާމް ވަނީ މި ދޭތެރެއިން ގެއްލިފަ. އެހެންނަމަވެސް އެއީ ސިފައިންގެ ޑިސިޕްލިން. ސިފައިންގެ ވޭ އޮފް ލައިފް. އެއީކީ އަޅުގަނޑުމެން އެކާ ދޭތެރޭގަ ދެބަސްވުމެއް އުފައްދަން ޖާގަ އޮތް ކަމެއް ނޫން. އެކަހަލަ ބޮޑެތި މައްސަލަތަކުގަ މީގެ ކުރީގެ އިޙްތިފާލެއްގަ އަޅުގަނޑު ދަންނަވާލި ފަދައިން ސިފައިންގެ ތެރޭގަ އޮންނަންވާނީ ޒީރޯ ޓޮލަރެންސް. އާދެ، މީކީ މިކަންކަން ތަޙައްމަލް ކޮށްލައިގެން، ޤަބޫލު ކޮށްލައިގެން ސިފައިންގެ ތެރޭގަ އޮންނާނެ ޑިސިޕްލިންއާ ޕްރޮފެޝަނަލިޒަމް ކުރިއަށް ގެންދެވޭނެ ކަންކަމެއް ނޫން. އެހެން ޕްރޮފެޝަނަލް ސްޓޭންޑަޑްސް އެޕްލައި ކުރަން ވާނެ. ޑިސިޕްލިން މެއިންޓެއިން ކުރަން ޖެހޭނެ. އަދި އެއާއެކީ އެއަށްވުރެން އާދައިގެ ކަންކަމުގަ ގޯހެއް ހެދިއްޖެ ކަމަށް ވަންޏާ ރަނގަޅު ކުރުމުގެ ހިތްވަރާ ޤާބިލުކަން އަޅުގަނޑުމެންގެ ސިފައިން ހުންނަން ވާނެ. އަޅުގަނޑުމެންގެ ސިފައިންނަކީ މިދެންނެވި ގޮތަށް ދައުލަތަށް ދިމާވާ، ޤައުމަށް ދިމާވާ އެންމެ ބޮޑެތި ޢުދުވާންތަކާ ކުރިމަތިލާން އެންމެ ފުރަތަމަ ސަފުގަ ތިބޭ ބައެއް. ސިފައިންނަށް ލިބިދޭ ހުރިހާ ތަމްރީނަކީ ދުވަހުން ދުވަހަށް ބޭނުންފުޅު ނުކުރެއްވޭ ތަމްރީނު ކަމުގަ ވެގެން ހިނގާދާނެ. އެއީ މާތް ﷲ ގެ ރަޙްމަތް އަޅުގަނޑުމެންނަށް އެފަދަ އުނދަގޫ ދުވަސްތައް ނޫނިއްޔާ އެފަދަ ބޮޑެތި އިމްތިޙާންތައް މެދުވެރި ނުކުރައްވާކަން. އެހެންނަމަވެސް، އަޅުގަނޑުމެން އަބަދުމެ އަބަދު ތިބެން ޖެހެނީ އެކަހަލަ ތަމްރީންތަކަށް، އެކަހަލަ ފުރުޞަތެއް މެދުވެރިވެދާނެ ކަމާ ދޭތެރޭގަ ފާރަވެރި ހޭލުންތެރިވެގެން. އެހެންވެ، ސިފައިންގެ ތަމްރީނުގަ ސިފައިން ތިއްބެވުމަކީ، އަދި ތަމްރީން ބޭރުން ހޯއްދެވުމަކީ، އަޅުގަނޑު ސިފައިންނަށް އިލްތިމާސް ކުރާ ކަމެއް. އަޅުގަނޑު ޝައްކެއް ނުކުރަން ސިފައިންގެ ތެރޭގަ މި ތަމްރީންތައް މި ހިނގާ ކަމާ ދޭތެރޭގަ. އަދި ސިފައިންނަކީ ފަހަރުގަ އަޅުގަނޑުމެންގެ ދިވެހި ރައްޔިތުންނަށް ހީވެދާނެ ސިފައިންނަކީ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އެކަނި މަސައްކަތް ކުރާ ބައެކޭ. އެހެނެއް ނޫން. ސިފައިންނަކީ ބައިނަލްއަގްވާމީ ޑިޕްލޮމަސީގެ ތެރޭގަ ސިފައިންގެ ހަރަކާތުގަ ޝާމިލްވާ ބައެއް. ދެންމެ މިނިސްޓަރުގެ ވާހަކަފުޅުގަ އެކަން ސާފެއް ކޮށްދެއްވި. އަޅުގަނޑުމެންނަކީ އިންޑިއާ ކަނޑުގެ ތެރޭގަ އޮތް ކުޑަކުޑަ ޤައުމެއް، ޖަޒީރާ ޤައުމެއް. އަޅުގަނޑުމެންނާ އެކީ މިއޮތީ ވަރަށް ބޮޑެތި ބިޔަ ޤައުމުތައް. އޭގެ ތެރޭގަ އިންޑިއާ ހިމެނޭ، ޕާކިސްތާން ހިމެނޭ، އަދި އެހެން ބޮޑެތި ޤައުމުތައް އެބަ ހިމެނޭ. އެހެންނަމަވެސް، މި ސަރަހައްދަށް އަންނަ، މި އިންޑިއާ ކަނޑަށް އަންނަ ކޮންމެ އުނދަގުލަކީ އެ އުނދަގޫ އަޅުގަނޑު އިޙްސާސް ކުރަން ޖެހޭ ކަމެއް. އެއީ ކަނޑުފޭރޭ މީހުން ކަމުގަ ވީނަމަވެސް، އެއީ ހަތިޔާރު ގާނޫނާ ޚިލާފަށް އުފުލާ މީހުން ކަމުގަ ވީނަމަވެސް، އަދި އެނޫން ނުރައްކާތެރި ކަމެއް އުޅޭ ބައެއް ކަމުގަ ވީނަމަވެސް، އޭގެ އުނދަގޫ އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުން އުފުލަން ޖެހެނީ ހަމަ ބޭރު ބޮޑެތި ކަރަކަރާގަ އަސްކަރިއްޔާއިން ވެސް އުފުލާ މިންވަރަށް. އެ ސަބަބަށްޓަކާ އިންޑިއާ ކަނޑަކީ މި ކަނޑުގަ ދިރިއުޅޭ މީހުންނަށް، މި ކަނޑުގަ ހިމެނޭ ޤައުމުތަކަށް އަމާން ކަނޑެއްގެ ގޮތުގަ އޮތުމަކީ އަޅުގަނޑުމެން އެދޭ ގޮތް. އަދި އެކަމަށްޓަކާ ޑިޕްލޮމަސީގެ ދާއިރާއިން އަޅުގަނޑުމެން ވަނީ އެކި ޤައުމުތަކާއެކީ އެގްރިމެންޓް ކޮށްފަ. އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ، އަޅުގަނޑުމެންގެ ކަނޑުގެ ސަރަހައްދު ބަލަހައްޓަން، އަދި ކަނޑުގެ ސަރަހައްދަށް މާ ދުރު ކަރަކަރާގަ ތިބި މީހުން ބާރު ފޯރުވަން ޖެހޭނެ ކަމެއް. އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ އުސޫލެއް ނޫން. މީ އަޅުގަނޑުމެންގެ ޓާފް. މި ސަރަހައްދުގަ ހިނގަންވާނީ މި ސަރަހައްދުގެ ޤައުމުތަކުގެ ބާރު. އެހެންވީމަ މި ސަރަހައްދު ހިމާޔަތްކުރުމަށްޓަކާ ސިފައިންނަކީ މިދެންނެވި ގޮތަށް އިންޓަރނޭޝަނަލް ޑިޕްލޮމަސީގެ ތެރޭގަ ހަރަކާތްތެރިވާ ބައެއް. އަދި ހަމަ އެހެންމެ ސިފައިން އަމަލު ކުރާ ގޮތުން އަޅުގަނޑުމެންގެ ދޭދޭ ޤައުމުތަކުގަ މެދުގަ މިއޮންނަ ޑިޕްލޮމެޓިކް ގުޅުމަށްވެސް އެކި ފަހަރު އެކި ގޮތަށް އަސަރު ކުރޭ. އެހެންވެ ސިފައިންގެ ޚިދުމަތަކީ ހަމައެކަނި ދީނާ ޤައުމާ ހިމާޔަތްކުރުމެއް ވެސް ނޫން. ސިފައިންގެ ޚިދުމަތަކީ އަވަށްޓެރި ޤައުމުތަކާ އަދި ދުރުގަވާ ޤައުމުތަކާ ދޭތެރޭގަ އަޅުގަނޑުމެން ބައިނަލްއަގްވާމީ ގޮތުން މި ގެންގުޅޭ މުއާހަދާތަކާ އެކީ އަދި ބައިނަލްއަގްވާމީ ގުޅުމަށް ވެސް އިޙްތިރާމްކޮށްގެން ކަންކަން ކުރިއަށް ގެންދަން ޖެހޭ ބައެއް. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަމުން ވެސް އަޅުގަނޑު 122 ވަނަ ސިފައިންގެ ދުވަހުގެ ތަހުނިޔާ ތިޔަ އެންމެ ސިފައިންނަށް އަރިސް ކުރަން. އާދެ، ހުރިހާ އޮފިސަރުންނަށް، ހުރިހާ ސިފައިންނަށް، އަދި ސިފައިންގެ ޚިދުމަތުގަ މީގަ ކުރިން އުޅުއްވާ ތިއްބެވި ޝަރަފްވެރި ސިފައިންނަށް އަޅުގަނޑު ތަހުނިޔާ އަރިސް ކުރަން. އަދި އަޅުގަނޑުގެ އިލްތިމާސަކީ ވެސް ސިފައިންނަކީ ޚާއްޞަ ހުނަރުތަކަކާ، ޚާއްޞަ ޑިސިޕްލިންއެއް މިހާތަނަށް ޔުނިފޯމްގަ ތިއްބެވިއިރު ދައްކުވާދެއްވާފަވާ ބައެކޭ. އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ ޔުނިފޯމުން ވަކިވީމަ އެ ޑިސިޕްލިން ބޮލާލާ ޖަހަން ޖެހޭނެ ތަނެއް. އަޅުގަނޑުމެންނަށް މަދުން ނަމަވެސް ފެނިގެން މިދަނީ، އަޅުގަނޑުމެން ސިފައިންގެ ތެރެއިން ވަކިވާ ވަރަށް އިސް ރޭންކްތަކުގަ ތިއްބަވާ ބޭފުޅުންގެ ފަރާތުން މިދެންނެވި ޑިސިޕްލިން އަމުދުން ނެތިގެން ދާތަން. މީ ހިތާމަވެރިކަމެއް. ސިފައިންގެ ތަމްރީން ވަރުގަދަ ވާން މިޖެހެނީ މިދެންނެވި ސަބަބަށްޓަކާ. ހަމައެކަނި ހުނަރުވެރިކަމުގެ ކުޅަދާނަކަމެއް ނޫން. އެމީހަކީ ޓޯޓަލް ސަބްސްޓެންޓިވް މީހަކަށް އެބަ ވާންޖެހޭ. އާދެ، ސިކުނޑިއާ ސުލޫކާ މީހާގެ ޑިސިޕްލިން ބައްޓަން ކުރަން އެނގޭ. ހުރިހާ ހާލަތަކަށް ކެރިގެން ކުރިމަތިލާން ކެރޭ. އަދި މިދެންނެވި ގޮތަށް ސިފައިންގެ ޚިދުމަތުގަ އުޅޭއިރު، ފަސޭހަ ދުވަސްތަކާ، ފަސޭހަ ނޫން ދުވަސްތަކާ، ހިތްދަތި ދުވަސްތަކާ، ނުރައްކާތެރި ދުވަސްތަކާ ކުރިމަތި ލާން ޖެހޭނެކަން ޤަބޫލުކޮށްގެން ސިފައިންގެ ތެރޭގަ އުޅޭ ބަޔަކު މި އުޅެނީ. އެހެންވީމަ މިކަންކަމަށް އަޅުގަނޑުމެންގެ ހަށިގަނޑު ތަރުބިޔަތު ކުރުމުގެ އިތުރަށް އަޅުގަނޑުމެންގެ ސިކުނޑިތަކާ އަޅުގަނޑުމެންގެ ސުލޫކު ބައްޓަން އެބަ ވާން ޖެހޭ. އަޅުގަނޑުމެން ސަރވިސްގަ ޝަރަފްވެރިކަމާއެކީ ސަރވިސްގަ ކުރިއަށް ދާން ބޭނުން ކަމަށް ވަންޏާ މި ދެންނެވި ދެ ޑިސިޕްލިން ހިމެނިގެން ނޫނީ އަޅުގަނޑުމެންނަށް ކުރިއަކަށް ނުދެވޭނެ. އާދެ، އެއީ އަޅުގަނޑުމެންގެ ޑިއުޓީގަ އެމީހެއްގެ ހުނަރުވެރިކަން ދެއްކުމާއެކީ އެމީހެއްގެ ސިކުނޑީގެ ނޫނީ އެމީހެއްގެ ކެތްތެރިކަމާ ޓޮލަރެންސާ އަދި ސިކުނޑީގެ ހުނަރުވެރިކަން ދެއްކުން. ސިފައިންނަކީ ސިފައިންގެ ތެރޭގަ ޓީމް ވަރކް އޮންނަން ޖެހޭ ބައެއް. ސިފައިންގެ ތެރޭގަ ލޮޔަލްޓީ އޮންނަން ޖެހޭ ގޮތަށް ސިފައިންގެ ތެރޭގަ ޓީމް ވަރކަކީ އޮންނަން ޖެހޭ އެއްޗެއް. ސިފައިންގެ ތެރޭގަ އިސްނެގުން އެބަ އޮންނަން ޖެހޭ. އަޅުގަނޑުމެންނަށް މިކަހަލަ ކަންކަން ފެނިގެން ނުދަނީ އަޅުގަނޑުމެންނަކީ އެކި ފަހަރު ހަނގުރާމައަށް ނުކުންނަން ޖެހޭ ބަޔަކަށް ނުވާތީ. ހަނގުރާމަތަކަށް ނުކުންނަން ޖެހޭ ލަޝްކަރުތަކުގަ މިދެންނެވި ގޮތަށް ޓީމް ވަރކާ އެކީ އިސްނެގުން ފާހަގަކުރެވިގެން ދޭ. އަދި ސިފައިންގެ ކުރިއެރުން ވަރަށް ގިނަ ފަހަރު ގުޅިފަވަނީ ހަނގުރާމައިގަ ހޯދާ މަތިވެރި ކާމިޔާބީގެ މައްޗަށް. ދިވެހި ސިފައިންނަށް އެފަދަ ފުރުސަތުތައް ނެތްކަމުގަ ވީނަމަވެސް، ދިވެހި ސިފައިންނަކީ ވެސް ދިމާވާ ކަންކަމުގަ ޓީމް ވަރކްގަ މަސައްކަތް، އެކީގަ މަސައްކަތް ކުރަން އެނގޭ ބަޔަކަށް ވާން އެބަ ޖެހޭ. ލޮޔަލްޓީއަކީ، އެލީޖެންސަކީ ސިފައިންގެ އެންމެ އެކުވެރި ދެ ބަސް. ގައުމާ ދީން ހިމާޔަތްކުރުމަކީ، ގާނޫނުއަސާސީ ނެގެހެއްޓުމަކީ ސިފައިން އެއަށް ހުރުމަތްތެރިކޮށް ހިތަން ޖެހޭ ކަންތައް. މިއީ ސިފައިންގެ ތެރޭގެ މުޤައްދަސް ކަންތައްތައް. މިކަމުގެ މަތީގަ ސިފައިން ތިއްބަވައިގެން ތަމްރީނާ ހުނަރުވެރިކަން ލިބިވަޑައިގަންނަވާ ކަމަށް ވަންޏާ، ދިވެހި ސިފައިންނަށް ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ފަރާތުން އަބަދުމެ އޮންނާނެ ޝުކުރުވެރިކަން، އަބަދުމެ އޮންނާނެ އިތުބާރު. އެހެންނަމަވެސް، އަޅުގަނޑު ވާހަކަ ނިންމާލަން ދަންނަވާނީ، މި އިތުބާރަކީ ދާދި ކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގަ އަމަލު ކުރެވޭ ގޮތަކުން އެޅޭ ފިޔަވަޅެއްގެ ގޮތުން ހަމަ މުޅިން ނެތިގެން ހިނގާދާނެ ފިޔަވަޅެކޭ. މިފަދަ ފުރުސަތެއް ދިވެހި ސިފައިންނަށް ﷲ މިންވަރު ނުކުރައްވާށި. ﷲ މިންވަރު ނުކުރައްވާށި. ކުރިއަށް ދިވެހި ޤައުމު، ކުރިއަށް ދިވެހި ސިފައިން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް.